హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నా వీడియోలో వచ్చి ఏంటంటే ఈరోజు నేను అమెజాన్లో ఒకటి బుక్ చేసిన అనమాట. అది ఈరోజు డెలివరీ అయింది. ఇది ఏంటంటే చెప్తాను. ఇది మనకు వంటింటికి సంబంధించింది. నేను కూడా ఫస్ట్ టైం తెప్పించిన. ఎట్లా వస్తుందో ప్రోడక్ట్ చూడాలి. ఓపెన్ చేసి చూద్దాం. నేను ఇది ఏందో ఓపెన్ చేస్తాను చూడండి మీరు. అంటే నాకు తెలుసు నేనేం పెట్టినాను, కానీ మీకు కూడా తెలియాలి కాబట్టి ఓపెన్ చేసి చూద్దాము. అది ఈ ప్రోడక్ట్ బాగా వచ్చిందా లేదా అని కూడా చూద్దాం కదా. ఫుల్ బందోబస్తు చేసినట్టు. సూపర్ ప్యాకింగ్ చేసినారు. ఇవే అండి నా ప్రోడక్ట్స్. ఏంటంటే ఇది ఫ్రిడ్జ్ కవర్స్. ఫ్రిడ్జ్ లోపల ఏమన్నా మనకు ఐటమ్స్ పడిపోతే అంతా మొత్తం పైనుంచి కింద వరకు కారుతుంది కదా, అట్లా కారకుండా ఒక దాంట్లోనే ఉండిపోయి మళ్ళీ దీన్ని మనము మొత్తం అంతా ఐటమ్స్ కింద పడకుండా బాగుంటుందని చెప్పి మనం దీన్ని వాష్ చేసుకోవచ్చు. మళ్ళీ చూద్దాం ఒక్కొక్క ఐటెము. ఏదో నాకు తెలిసింది చెప్తున్నాను. ఒకవేళ మీకు ఎవరికైనా తెలుసుంటే మీరు కూడా కామెంట్ చేయండి. ఇది ఫ్రిడ్జ్ పైన ఇట్లా ఫ్రిడ్జ్ పైన వేస్తారు కదా, ఆ కవర్ అనమాట. ఎందుకంటే ఇవి మ్యాచింగ్ లాగా ఉంటాయని చెప్పి నేను ఈ సెట్ కొన్నాను. ఇది ఫ్రిడ్జ్ మీద ఇట్లా వేస్తారు. నేను వేసి తర్వాత చూపిస్తాను మీకు. వేసినప్పుడు ఒక వీడియోలో తీస్తాను, చూడండి మీరు కూడా. నాకు ఈ కలరు అన్నీ బాగా నచ్చినాయి. మా ఫ్రిడ్జ్ కొంచెం లైట్ కలర్ కాబట్టి మేము ఇది ఆర్డర్ చేసినాను. నెక్స్ట్ ఇవి మనము ఫ్రిడ్జ్ స్టెప్స్ ఉంటాయి కదా, ఒక్కొక్క స్టెప్లో ఒక్కొక్క కవర్ వేసేసుకున్నాం అనుకో, దీని మీద పడదు. దీన్ని మళ్ళీ మనం వాష్ చేసుకోవచ్చు. ఇదేమి వేస్ట్ అవ్వదు అనమాట. ఏమన్నా పడినప్పుడు వాష్ చేసేసుకున్నాం అనుకో బాగుంటుంది. మళ్ళీ మనం వాష్ చేసేసి మళ్ళీ ఆరబెట్టేసుకొని మళ్ళీ పెట్టుకోవచ్చు. అట్లా ఏం కాదు, ఇది తడిచిపోదు. ఇది పేపర్ కాదు, ప్లాస్టిక్ టైప్ అనమాట. చాలా బాగుంటాయి, బాగా యూజ్ అవుతాయని నేను ఇవి కొని మీకు చూపిస్తున్నాను. మీరు కూడా కొనండి. నచ్చితే ఒకవేళ మీకు నచ్చినాయి అనుకో నేను డిస్క్రిప్షన్లో పెడతాను, చూసి మీరు కూడా కొనుక్కోండి. నాకు డిజైన్ కానీ అంతా మొత్తం అంతా ఇది సెట్ అనమాట. ఫ్రిడ్జ్ కవరు పైన వేసేది ఇది అన్నీ సెట్. నాకైతే చాలా బాగా నచ్చినాయి. మిమ్మల్ని కొనండి ఖచ్చితంగా అని నేను చెప్పలేదు. మీకు నచ్చితే తీసుకోండి. ఎన్ని 4 వచ్చినాయి. మాకు 1 2 3 4 3 ఉన్నాయి. మాకు 4 లేవు కాబట్టి 3 వాడుకుంటాను. పైన కవర్ కూడా మాది బాగాలేదు కొంచెము, అది చాలా రోజులు ఏం తెచ్చి, అందుకని చెప్పి ఇది సెట్ లాగా ఉంటుందని చెప్పి తీసుకున్నాను. చాలా ఆడోళ్ళకి అయితే చాలా యూజ్. ఇది ఫ్రిడ్జ్ లోపల ఏమన్నా పోయినా కూడా కడుక్కునేదానికి చాలా ఈజీగా కంఫర్ట్గా ఉంటుంది. మనకు టైం ఎక్కువ వృధా అవ్వదు అనమాట. నాకైతే జోబీ అన్నీ బాగా నచ్చినాయి. అలాగే మీకు ఒక చిన్న చిట్కా చెప్తా వినండి. చాలా కష్టంగా ఒలుచుకుంటారు కదా, కానీ ఎంత ఈజీ అంటే ఇది ఒలుచుకోవడము. ఫస్ట్ ఇది ఇట్లా తాట తీసేయండి. తర్వాత ఇట్లా పెట్టేసుకోండి. ఇట్లా వచ్చినాయి కదా, ఇట్లా అన్నీ ఇట్లా పెట్టుకొని గెంటితో కానీ ఇట్లా కొట్టేసుకున్నామనుకో అన్నీ పడిపోతాయి బాగా. ఇదిగోండి అన్నిట్లో ఇట్లా వచ్చేస్తాయి బాగా.
చాలా చాలా ఈజీగా చేసుకోవచ్చు. చూడండి ఇట్లా అన్నీ పడిపోతాయి. చూడండి ఒక్క గింజ కూడా లేదు, చాలా బాగా వచ్చినాయి. అట్లా పోసుకోవచ్చు. ఒకవేళ గెంటి లేకున్నా కూడా ఇట్లాంటి మనకు గుత్తి కట్టు ఉంటుంది కదా, అదైనా సరే ఇట్లా ఇట్లా కొట్టేసుకున్నాక అన్నీ వచ్చేస్తాయి చేతిలోకి. ఎందుకండి చూడండి చాలా ఈజీగా ఇట్లా మనం ఒలిచేసుకోవచ్చు. చాలా ఈజీ అంటే చాలా ఈజీగా ఉండొచ్చు. ఒలుచుకోక కొంతమంది బద్ధకంగా ఉంటారు, అలాంటి వాళ్ళకైతే ఇది సూపరు. మామూలుగా పోసుకొని ఇట్లా అనేసినా కూడా మీకు అన్నీ వచ్చేస్తాయి. ఇట్లా వచ్చేస్తాయి. బాగా కంఫర్ట్గా ఉంటుంది, హెల్త్కి కూడా చాలా మంచిది కాబట్టి జ్యూస్ అయినా డైరెక్ట్ తినేయచ్చు, చాలా బాగుంటాయి. ఇదే అండి నా చిన్న చిట్కా ఈరోజు మా వీడియోలో. ఈ చిట్కా అదే మా ఫ్రిడ్జ్ కవర్స్ ఎలా ఉన్నాయో చూసి లైక్ చేయండి, కామెంట్ చేయండి. సరికొత్త వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్ బాయ్.